ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేవి మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం మంచి ట్రాక్టర్ అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుంది. మరి మీరు ఏమైనా సరే తీసుకోవాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి. దీనికి సంబంధించిన డీటెయిల్గా అయితే ఈ వీడియోలో అయితే చెప్తున్నా. ట్రాక్టర్ ట్రాలీ రెండు ఈ వీడియోలో అయితే అమ్మడం అయితే జరుగుతుంది అనమాట. మరి దీనికి సంబంధించిన మోడల్ వచ్చేసి మనకి massey ferguson 241 DI బండి అనమాట. ఇది కొద్దిగా ఓల్డ్ బండే కానీ మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. దీని యొక్క మోడల్ చూసుకుంటే 2004 మోడల్ అనమాట. దాదాపు మనకి 16 సంవత్సరాలు అయితే అవుతుంది, 16-17 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది అనమాట. అలాగే మీరు ఎవరైనా సరే తీసుకోవాలనుకుంటే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి. అలాగే వీడియో కింద టైటిల్ కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్తో కూడా మాట్లాడినా మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. దీని యొక్క లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ఈస్ట్ గోదావరి డిస్టిక్లో అమలాపురం అనే విలేజ్ మండలంలో అయితే ఉండడం జరిగిందనమాట. మరి మీరు ఏమైనా సరే దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ డైలీ ఫాలో అవ్వండి. మీకోసం ఇలాంటి మరిన్ని వీడియోస్ ఇంకా డైలీ తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్. అలాగే దీని యొక్క ప్రైజ్ వచ్చేసి మనకి 1,20,000 అయితే చెప్పడం జరిగింది కస్టమర్ అనేది. ఇది ఇంకా ఫిక్స్ అమౌంట్ కూడా కాదనమాట. అలాగే కొద్దిగా తగ్గించే అవకాశం అయితే ఉంటుందని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది. మీరు ఎవరైనా సరే కావాలనుకున్న వాళ్ళు అయితే కస్టమర్తో మాట్లాడింది. కస్టమర్కి కొద్దిగా మనీ అర్జెంట్ అయ్యి బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. మరి మీరు ఎవరైనా సరే తక్కువ ప్రైజ్లో వస్తుంది కావాలనుకున్న వాళ్ళు అయితే చెక్ చేసుకున్నాకే తీసుకోవడానికి అయితే ట్రై చేయండి. తక్కువ అమౌంట్లో వస్తుందని వెంటనే వెళ్ళి తీసుకోవడానికి ట్రై చేయొద్దు. ఎందుకంటే చెక్ చేసుకున్నాకే తీసుకోవడానికి అయితే ట్రై చేయండి. అప్పుడే మీకు మంచి కండిషన్ ఉందా లేదా అనేది అర్థమవుతుంది. దాన్ని బట్టి మీరు అమౌంట్ ఇవ్వచ్చా ఇవ్వకూడదు అనేది అయితే తెలుస్తుంది అనమాట. ఓకే ఫ్రెండ్స్, ఇంకా ఇదే వీడియోలో చెప్పాలనుకున్నది. మరి మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం డైలీ ఫాలో అవ్వండి. ఇలాంటి మరిన్ని వీడియోస్ ఇంకా డైలీ తీసుకురావడం అయితే జరుగుతుంది. మీరు కూడా ఏదైనా సరే అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన లొకేషన్, ప్రైజ్, మోడల్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. అలాగే తొందరగా మీకు కూడా సేలింగ్ అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా నెక్స్ట్ వీడియోకి వెళ్దాం. అంతవరకు జై హింద్.